สวัสดีครับพี่น้อง อีกหนึ่งคลิปพี่น้อง พ่อใหญ่การพาไปได้แฟ้มภาพแฟ้มข่าวในส่วนของขบวนการเกษตรกรชาวนาที่เข้าพบปะกับคณะ ครม. หรือว่าเดินทางไปที่ทำเนียบเนาะครับเนาะ ซึ่งจะขอเข้าพบนายกรัฐมนตรี แต่ว่าจะได้เข้าหรือบ่ได้เข้านั้น อันนั้นก็เป็นอีกเรื่องหนึ่งที่เกษตรกรเดินทางไปครั้งนี้ก็จุดมุ่งหมายเดียวกันก็คือเรียกร้องในส่วนของปกป้องผลประโยชน์ของสินค้าทางการเกษตร บ่ว่าจะเป็นราคาข้าวนาปัง แล้วก็ไปทวงถามในส่วนของเรื่องเงินไร่ละพัน ข้าวนาปังนะครับเนาะ ว่าจะอนุมัติ ว่าจะให้มื้อใด เดือนไหน ปีใด ขนาดข้าวนาปังเนี่ย เกี่ยวจนแล้วเบิดแล้วก็ยังบ่ทันได้อยู่ เงินไร่ละพัน บ่เกิน 10 ไร่ แล้วก็ยังบ่พอ ในส่วนของมาตรการต่างๆ การช่วยเหลือข้าวนาปี มีหยังบ่เนี่ย อ่ะ ไปเบิ่งแฟ้มภาพแฟ้มข่าวในส่วนของโตนี้ซะก่อนเนาะครับเนาะ วันนี้อยากเจอใครบ้าง อยากเจออุ๋งอิ๋งเลยสิ มันจะได้รู้ไปเลยว่ามันจะได้ยังไง นะครับ ชาวนารอกันอีกเป็นล้านๆ คน ครับ อ่ะ ให้เบิ่งส่ำนี่แหละพี่น้อง เพราะว่านอกเหนือจากนี้เป็นคำที่มันออกทางเผยแพร่ทางยูทูบบ่ได้เนาะครับเนาะ ทางโซเชียลบ่ได้ มันเป็นคำเว้าคำจาที่อาจจะโดนในส่วนของเรื่องกฎชุมชนเนาะครับเนาะ ก็ไปหาเบิ่งเอาก็ได้ ในส่วนของคลิปแฟ้มภาพแฟ้มข่าวตัวนี้ อ่ะ ก็สรุปให้ฟังคร่าวๆ ที่พ่อใหญ่การได้รับฟังมาว่าในส่วนของกลุ่มเกษตรกรตัวแทนของชาวนาเฮาเดินทางไปพบในส่วนของท่านนายกรัฐมนตรีว่าการ ท่านนายกรัฐมนตรีนั่นแหละ แพทองธาร นางสาวแพทองธาร ชินวัตรเนาะครับเนาะ ไปเรียกร้องในส่วนของเรื่องสินค้าทางการเกษตรช่วงนี้ ราคามันตกต่ำโพด บ่ว่าจะเป็นมันสำปะหลัง มันสำปะหลัง มันไฮ่นาตอนนี้นี่ แถวชุมชนบ้านพ่อใหญ่การนี่ กิโลละบาท อันนี้กิโลละบาทนี่ก็ยังขึ้นมาแล้วเด้ ราคาขึ้นแล้วเด้ ตะกี้ 80 ตังค์นี่พี่น้อง 70 ตังค์ 80 ตังค์ แต่ว่าตอนนี้ขึ้นมาแล้ว เป็น 1 บาทแล้ว กิโลละบาท แล้วถ้าเป็นมันไฮ่ มันปีที่มีแป้งหลายๆ นี่ ซื้ออยู่กิโลละบาท 50 เออ บ่แม่น บาท 20 บาท 20 ตังค์ บ่ฮอดบาท 50 บาท 20 มันย้อนยุคไปถึง 10 ปีที่แล้วเนาะ ราคากิโลละบาทเนี่ย มันกิโลละบาท บาทปลายเนี่ย สมัยนั้นเนี่ย บ่มีไผปลูกมันอีกต่อไปเลย บ่มีไผปลูกมันอีกต่อไปเลย โอ้ย นี่ มันเกิดอีหยังขึ้น แล้วที่ว่าเป็นปีทองของเกษตรกรชาวนาไทยเฮานี่ บ่มีอีกต่อไป บ่มีอีกแล้ว เป็นปีที่เกษตรกรหรือว่าสินค้าทางการเกษตรตกต่ำมากที่สุดในรอบ 10 ปี 20 ปีพี่น้อง แล้วยังบ่พอ มันเป็นอิหยังที่เกษตรกรต้องระทมตมตอม เพราะว่ารัฐบาลมาจากพรรคเพื่อไทย แล้วเป็นรากฐานรากหญ้าของเกษตรกรโดยตรง แต่ว่าสินค้าทางการเกษตรตกต่ำเนาะครับเนาะ อย่าไปซ้ำเติมกันเด้อพี่น้องเด้อ ถ้าเป็นหัวอกเกษตรกรชาวนาเฮาโดยตรงเนาะครับเนาะ อยู่ที่ว่าเพิ่นบริหารจั่งใดแค่นั้น อย่าไปซ้ำเติมกัน ที่บางคนเพิ่นคอมเมนต์ว่าสมน้ำหน้าจั่งซั้นจั่งซี้นะ แต่ว่าพ่อใหญ่การว่าบ่ต้องไปซ้ำเติมกันดอก มันบ่ได้ขึ้นอยู่กับเกษตรกรเนาะครับเนาะ มันขึ้นอยู่กับผู้บริหารพุ้นละ ที่เข้าไปแล้วทำตามนโยบายที่มาหาเสียงบ่ ทำตามนโยบาย หรือว่าทำตามที่รับปากกับเกษตรกรชาวนาบ่นั่นนะ แล้วมันเฮ็ดได้บ่ได้ก็ไปเบิ่งเหตุผลในการปฏิบัติหน้าที่ของเพิ่นอีกเทื่อหนึ่งเด้ บ่แม่นว่าเพิ่นรับปากไปแล้ว แล้วมันเฮ็ดบ่ได้ก็เป็นเพราะอิหยังเนี่ยนะ ว่าเป็นเพราะว่ามันเฮ็ดบ่ได้อีหลีบ่ หรือว่าบ่เฮ็ด นี่ อันนี้ข้อแตกต่างกัน ถ้ามันเฮ็ดได้อยู่ แต่ว่าบ่เฮ็ดนี่ โอ้ อันนี้เป็นตาลูโตนเกษตรกรชาวนาเฮาเด้พี่น้อง เพราะว่าบางเทื่อบางทีเฮ็ดได้ก็บ่เฮ็ดนี่ เออ อันนี้นี่ อันนี้ถือว่าเพิ่นบ่สนใจในส่วนของกลุ่มเกษตรกรชาวนาเฮา ซึ่งเป็นทางรากหญ้าเพิ่นนะครับเนาะ เพราะฉะนั้นแล้วก็ให้พิจารณาเบิ่ง ซึ่งตอนนี้นี่มีแนวโน้มพี่น้อง บ่ว่าจะเป็นราคาข้าว บ่ว่าจะเป็นราคาสินค้าทางการเกษตร ทุเรียนก็ร่วงลงมา มังคุดจากกิโลละ 200 ก็เหลือ 50 บาท เท่านี้เด้ ณ ปัจจุบันนี้นะครับเนาะ ซึ่งพ่อใหญ่การได้นำเสนอไปเมื่อวาน แล้วก็ยังบ่พอพี่น้องเอ้ย มาตรการห้าข้อเรียกแลกเปลี่ยน เพิ่นเอิ้นว่าบ่แม่นเรียกร้องเนาะ เป็นข้อแลกเปลี่ยนเลยเด้ ที่ประเทศเฮา ประเทศไทยเฮา ซึ่งเป็นประเทศกสิกรรม ต้องน้อมรับยอมรับโดยดุษฎี โดยสดุดีเนาะครับเนาะ เพราะว่าหยัง เพราะว่าห้าข้อแลกเปลี่ยน ห้าข้อแลกเปลี่ยนของประเทศสหรัฐอเมริกา ทรัมป์ที่ว่าจะคืนภาษีนี่ มีห้าข้อแลกเปลี่ยนกับไทย ซึ่งผู้เจรจาก็น้อมรับมา มันมีข้อที่สามกับข้อที่สี่ที่พ่อใหญ่การพิจารณาแล้วว่ามันเป็นข้อเรียกร้องที่ประเทศไทยเฮา เกษตรกรเฮา มันจะเกิดหายนะกับชาวนากับเกษตรกรแน่นอน ในเรื่องของการนำข้าวโพดเข้ามา ซึ่งตอนนี้ก็ล้นตลาดในประเทศไทยอยู่ อย่าไปปลูกเด้อข้าวโพด ถั่วเหลือง นี่ ที่นำเข้ามาก็มีข้าวโพด ถั่วเหลือง เนื้อสัตว์เด้พี่น้อง เนื้อหมู เนื้อวัว เนื้อควาย เนื้อสัตว์นี่ เพราะฉะนั้นก็ให้พิจารณาเด้อ ผู้เลี้ยงฟาร์ม มีฟาร์มงัว เดี๋ยวคลิปหน้าพ่อใหญ่การจะเอาลงให้เบิ่งพี่น้อง ห้าข้อเรียกร้อง เป็นเอกสารนะครับเนาะ เป็นเอกสารออกมา ห้าข้อเรียกร้อง และ บ่แม่นห้าข้อเรียกร้อง โอ้ เว้าผิดตลอด ห้าข้อแลกเปลี่ยนนะครับเนาะ ห้าข้อแลกเปลี่ยนระหว่างไทยกับสหรัฐอเมริกา ซึ่งไทยถามว่าได้เปรียบบ่ บ่มี พ่อใหญ่การ ขนาดเกษตรกรชาวนาเฮาเบิ่งแล้วก็ยังบ่มีข้อได้เปรียบอยู่ เพราะว่า ณ ปัจจุบันนี้สินค้าทางการเกษตรของประเทศเฮาก็ โอ้ ล้นตลาดเบิ่มๆๆ อยู่แล้ว ราคาก็ถูกลง ถูกลงอยู่แล้ว ก็ยังบ่พอ สั่งนำเข้ามาอีกนี่ ราคามันก็แฮ่งร่วงลง เอ้า สิเฮ็ดจั่งใด เอ้า พ่อใหญ่การว่า สิเฮ็ดจั่งใด เอ้า ตอนนี้เกษตรกรโดยเฉพาะชาวนาเฮากำลังลงมือทำนาเฮ็ดนาปีอยู่ แม่นอยู่เนาะ เฮาเฮ็ดนาหว่าน ซุมื้อนี้เฮ็ดนาหว่าน แต่ว่าถ้าเฮ็ดนาหว่านก็ในการลงทุนเด้อพี่น้องเด้อ ในการลงทุนเฮานี่พยายามลดต้นทุนหลายๆ เลย เอาปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การไปหว่านเด้อพี่น้องเด้อ มันจะซ่อยลดต้นทุนเนาะครับเนาะ มันจะซ่อยลดต้นทุน ถ้าเฮาซื้อปุ๋ยเคมีอย่างเดียวกระสอบเป็นพันๆ นี่ โอ้ เสียดายเงินพี่น้อง แล้วยังบ่พอเด้ มันก็เฮ็ดให้ดินเฮาบ่ดีพร้อมเนาะครับเนาะ ดินเสื่อมสภาพไปเรื่อยๆ เรื่อยๆ นี่ล่ะ แต่ว่าถ้าหากว่าเฮาใส่ปุ๋ยอย่างของพ่อใหญ่การจำหน่ายนี่ก็เป็นปุ๋ยขี้ไก่อัดเม็ดจั่งซี้นี่ พ่อใหญ่การว่ามันก็ราคาถูก แล้วก็มันก็สภาพมันบำรุงดินไปนำ 3 ปีพุ้นเด้พี่น้อง ใส่ปีนี้บำรุงดินไปฮอด 3 ปีพุ้น มันจะปรับสภาพดินไป ถ้าเฮาใส่สู่ปีสู่ปีสัก 3 ปีนี่ ดินเฮาก็จะกลับมาอุดมสมบูรณ์ นี่ โทรหาพ่อใหญ่การได้เด้อ เบอร์โทรพ่อใหญ่การขึ้นให้เบิ่งนี่ เบอร์โทรพ่อใหญ่การก็ 065 271 9722 โทรหาพ่อใหญ่การได้ ส่งทั่วราชอาณาจักรพี่น้อง ส่งทั่วประเทศคือกัน แต่ว่าพ่อใหญ่การขายราคาส่ง เวลาสั่งจำไว้เด้อพี่น้อง ต้องสั่ง 100 กระสอบเด้อพี่น้องเด้อ ถ้าไผจะเอา 30 40 สอบก็หาหมู่หากลุ่ม รวบจับกลุ่มกันให้มันได้ 100 กระสอบ แล้วก็เนาะ พ่อใหญ่การขายราคาส่ง เพราะว่าถ้าขายราคาส่งให้กับเกษตรกรชาวนาเฮานี่ ราคามันจะถูก ราคามันจะถูกนะครับนะ มันจะบ่แพง มันจะได้ 100 กระสอบ แล้วพ่อใหญ่การก็จะแถมปุ๋ยไปให้พร้อมสามกระสอบจั่งซี้นะ ถ้าเป็น FC พ่อใหญ่การเนาะครับเนาะ บ่มีไหนดอกพี่น้อง ปุ๋ยราคาถูก แต่ว่ามันเป็นปุ๋ยอินทรีย์ที่สามารถบำรุงดิน ปรับสภาพดิน ฟื้นฟูดินเฮาได้ ต้องหันมาใส่แบบนี้ล่ะเกษตรกร ถ้าหากว่าใส่แต่ปุ๋ยเคมี ปีหนึ่งหลายหมื่นเด้พี่น้อง หลายหมื่นบาทเด้ ปุ๋ยเคมี ดินเฮาก็เสื่อมสภาพไป เสื่อมสภาพไป ดินแข็งกระด้าง รากก็บ่สามารถชอนไชหาอาหารได้ ดินก็เสื่อมสภาพเบิด บัดนี้ปลูกหยังก็บ่งามล่ะ ต้องอาศัยปุ๋ยเคมีอยู่ตลอดเวลานี่บ่ไหวเด้ เอ้า ก็พิจารณา ลองพิจารณาเบิ่งเนาะครับเนาะ ที่พ่อใหญ่การแนะนำ ก็สรุปแล้วก็คือ ปีทำนาปี 67 ทับ 68 นี่พยายามลดต้นทุนให้ได้มากที่สุดนั่นแหละ เพราะว่าราคาข้าวนี่ พ่อใหญ่การบ่มั่นใจเลยว่าราคาข้าวจะไปส่ำใด ราคาข้าวนาปีนะครับเนาะ ปีหน้านี่เกษตรกรนะ น้ำตาเช็ดหัวเข่าแน่นอนล่ะ พ่อใหญ่การว่า ราคาข้าวปี 68 ที่จะออกมานี่ ราคาข้าวนาปีร่วงแน่นอนล่ะพี่น้อง ถ้าเป็นสินค้าทางการเกษตรแบบนี้เนาะครับเนาะ เพราะว่าประเทศอินเดียก็กลับมาส่งออกแล้ว สู้ แล้วก็สู้เขาบ่ได้พร้อมเด้พี่น้อง สู้เขาบ่ได้พร้อมเด้ ราคาไทย ราคาข้าวประเทศไทยนี่ราคาสูง แต่ว่าในการนำส่งออกและสู้เขาบ่ได้ เขาก็ไปหาที่หม่องที่มันถูกๆ พุ้นล่ะเนาะ ต่างประเทศก็ได้ เวลาเพิ่นซื้อเพิ่นก็เบิ่งแบบเฮานี่ล่ะ เฮาไปซื้อของในตลาดจังซี้นี่ ร้านไหนถูกเฮาก็เข้าร้านนั้น แม่นบ่ เออ ก็คือกันนั่นล่ะพี่น้อง ในส่วนของต่างประเทศก็คือกัน แฮ่งสั่งหลายบัดนี้ สั่งหลายก็ต้องหาหม่องที่มันถูกลง แต่ว่าประเทศอินเดียเนี่ยขายถูกกว่าไทยครึ่งต่อครึ่งพุ้น นี่ บ่ว่าสินค้าทางการเกษตรอีหยังตอนนี้นี่แย่เบิด จีนก็หันมาส่งออกทุเรียน ประเทศจีน ผลหมากรากไม้ เป็นผักเป็นไม้ เพิ่นแฮ่งส่งออกถูกกว่าประเทศไทยเฮา แล้วก็มีจำนวนแนวโน้มเพิ่มขึ้นอยู่ตลอดเวลานะ เพิ่มขึ้นซุปี แล้วประเทศไทยนี่ก็ การประเมินของในส่วนของผู้หลักผู้ใหญ่เฮานี่ว่าการรับมือ บ่ว่าจะเป็นข้าวนาปีนาปังนี่ เพิ่นว่ารับมือไว้พร้อมแล้ว จังซี้นี่ ซุปี เว้าจังซี้ซุปีพี่น้อง สังเกตเบิ่งนะครับเนาะ คณะรัฐมนตรีหรือว่ารัฐมนตรีว่าการกระทรวงเกษตร หรือว่ากระทรวงพาณิชย์นี่ หาแหล่งตลาดไว้แล้วจังซั่นจังซี้ หาแหล่งตลาดไว้แล้วจังซั่นจังซี้ พร้อมรับมือแล้วจังซั่นจังซี้ เรื่องบ่ว่าจะเป็นเรื่องราคา บ่ว่าจะเป็นเรื่องการรับผลผลิตของเกษตรและของเกษตรเฮานี่ แต่ว่าไปๆ มาๆ นี่ มันคลาดเคลื่อน มันผิดเป้าซุปี ปรากฏว่าล้นตลาดซุปี พอล้นตลาดปุ๊บก็เอาบ่อยู่บัดนี้ บ่มีเงิน บ่มีแนวโน้ม บ่มีแหล่งตลาดที่จะระบาย เฮ็ดให้สินค้าทางการเกษตรประเทศไทยเฮาตกหล่นซุปีเนาะครับเนาะ นี่ก็คือความหายนะของไทย ของเกษตรกร น้ำตาเช็ดหัวเข่าอีหลี พิจารณาเบิ่งเด้อพี่น้องเด้อ ที่พ่อใหญ่การเว้ามาเนาะครับเนาะ คอมเมนต์มาเว้ากัน ถ้าเว้าผิดเว้าถูกก็ขออภัยหลายๆ ในส่วนของพี่น้องเกษตรกรชาวนา เจตนาก็คืออยากให้เกษตรกรชาวนาเฮานี่ลดต้นทุนในการผลิต เตือนๆ กันไว้ก็ดีเนาะพี่น้องเนาะ ฟังหูไว้หู แล้วก็มีคอมเมนต์จังใดก็คอมเมนต์มาเว้ากันพี่น้อง มีแนวข้อเสนอจังใดก็คอมเมนต์มาเว้ากัน คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ